ตัดตองให้ไว้ให้งัวกินพี่น้อง ใบซ้อย ใบใดซ้อย ใบใดบ่งามก็เกาะที่เบิ่งกกมันนะ ข้อยเกาะออกเบิด เห็นบ่ ข้อยเกาะออกเลย มันซ้อย ข้อยก็สิตัดไว้ให้งัวข้อยกิน มีประโยชน์นะคะ เกาะถิ่มกะถิ่มล้าๆ นะ ซ้อยๆ นี่แหละก็จับยัดใส่กระสอบให้งัวกินอิ่มย้อนนี่ บ่ได้น้อยๆ เมื่อยพี่น้องเอ้ย ตัดตองเท่านี้ก็เมื่อยแล้วยังวะ ตองนี่คันแดดบ่บดก็ตัดบ่ได้เด้อพี่น้อง ตัดตองเฮ็ดบายศรีนี่เลือกเวลาได้ค่ะ 5 โมงแลงกับ 6 โมงเช้านะคะ จะให้สองเวลาค่ะ ตัดนะ กายหั่นบ่ตัดจ้ะ ใบตองมันสิตายนึ่งนะคะ บางคนว่า โอ้ย ข้อยสั่งไป 10 โมง 11 โมง ข้อยสิเอามื้ออื่นนี่ เขาว่า บางคน คือสิบ่ทัน เขาว่า เขาบ่ได้ฮู้จักเฮาว่าเฮาไปตัดตองจักโมงจักยาม เขาคิดว่าโทรมาสั่งแล้วสิเอารถปุ๊บปั๊บ งานด่วนแบบนี้ บ่ได้ดอก ไผสิเป็นบ้ามาตัดใบตองไว้ จักสิมีงานบ่มีงาน เฮาแนมบ่เห็นบัดหน้า บางคนบ่ได้เข้าใจเฮานะ เขาคิดว่าโทรมาสั่งได้ได้โลด เฮาเฮ็ดให้โลดหั้นนะ บ่ได้ โทรมาสั่งข้อยตอนเที่ยงตอนบ่าย ข้อยก็ตัดตอง 5 โมงแลง 6 โมงแลงพู้น กว่าข้อยสิได้เฮ็ดก็ค่ำ บางคนบ่เข้าใจข้อย